ঘরর হানা ইন হাইতে হাইতে অইলো দে মাঝর মইধ্যে এন মুখ মারি আইয়ে দে হইবার মতন। এতল্লাই জামাই বউ দুনুজন মাঝে মাঝে বাইরে বাইরে যাই দে কি, বাইরের হানা হাইবার লাই। বারে যাইয়েরে হানা হনর মজাই আলাদা, কি হঅ তোঁয়ারা? হ্যালো, আসসালামু আলাইকুম, কি হবর বেগ্গুনর? বেগ্গুন কেন আছন? আশা গরি বউত ভালা আছন। এই যে আঁই উদ্দো আঁর জামাই বাইরে গেই গই আজিয়ে বারে হাইয়ুম বুলিয়েরে, আর ঘরর হানা ইন হাইতে হাইতে গালি ইন অইলো দে থেতা বুতা অই গেই গই। আজিয়ে হডে গেই? আজিয়ে জিসির মোর গেই দে। ইয়েন কি দেইক্কো না, well family mart, মানি অইলো দে কি সুপার মার্কেট আর কি। সুপার মার্কেটর মতো বেগ্গিন মোটামুটি এন্ডে ফা যায়। আর ইয়ুর মইধ্যে এরে এক্কান ন, ইয়ুর মইধ্যে এরে হয়েক্কান দুয়ান অইলো দে well food, well family mart, তারফর উরুর তালাত আছে দে সুগার বান। তই আজি আঁই উদ্দো আঁর হাজবেন্ডে ডিসাইড গইজ্জি দে সুগার বানর মইধ্যে এরে হাইয়ুম। আর সুগার বানর ইন্টেরিয়র ডিজাইন গো কিন্তু অসাধারণ আছিল, আঁত্তে সুন্দর লাইগ্যে। বড় উগ্গো স্পেস লইয়েরে কিন্তু ইতারার রেস্টুরেন্ট ইবে। আর আঁর হাজবেন্ডরে আঁই প্রথমে হইলাম দে সাদিয়াস কিচেনত যাইবার লাই। আঁর হাজবেন্ড হয় দে সাদিয়াস কিচেন টিচেন হাইতাম ন, হয় দে ফুরন ফুরন ইনত কা হাইবে, হয় দে নতুন নতুন রেস্টুরেন্টত যাইবে, নতুন নতুন হানা ট্রাই গরিবে সব সময়। তই আঁরা হানা অর্ডার দিবার লাই চলি আইস্যি, ইতারা তো এন্ডে সুন্দর গরি menu card in সাজাই রাইক্যে, এন্ডে থাই, চাইনিজ, তারফর অইলো দে ফিশ আছে, ফিশ আইটেম আর কি। তই আঁরা অর্ডার দি ফেলাই আঁরার, তই আঁর হাজবেন্ডে হদ্দে এক্কানা ভিন্ন কিছু ট্রাই গরিবার লাই। আঁই তো হই দি চাউমিন, পাস্তা টাস্তা যেইন আঁই সব সময় হাই ইন হাইবার লাই। আঁর হাজবেন্ডে হয় দে ইন হাইতন ন, হয় দে ভিন্ন কিছু অর্ডার দঅ। তই কি অর্ডার দি ইন সাম্মদি দেহিবেন। তই এহন আঁরা ওয়েট গরির হানা অর্ডার দিয়েরে। তই ইন্দি চাইরো মিক্কে যো এক্কানা অইলো দে আঁই ঘুরি ফিরিয়েরে চাইর আর নিজরও এক্কানা ভিডিও টিডিও গরি লইর। যেহেতু ইন্টেরিয়র ইবে বউত সুন্দর লাগের, এতল্লাই নিজরে এক্কানা ভিডিও তো গরিয়েরে চন ফরিবো আর ছবি টবিও তুইল্লি। যাই হোক, আঁরার ছবি টবি তুলনর ফরে কিন্তু আঁরার হানা ইন অইলো দে চলি আইস্যি। এই যে আঁরার আনকমন হানা অর্ডার দি, ইবে কিন্তু কম্বো আছিল, এক গ্লাস কোক আর অইলো দে ইয়র মইধ্যে ফিশ পপকর্ন, ইবের একুরেট নামগো আঁই ফঅরি গেই গই, আর উগ্গো সস দিয়ে ইতারা। আর ইন্দি শর্মা ট্রাই গইজ্জি আঁই। আঁই যেহেতু হইদ্দি শর্মা হাইতো মনে হর সাদিয়াস কিচেনর, কিন্তু এন্ডে যেহেতু শর্মার আইটেম ইবা আছে, ইবেই অর্ডার দি। আর শর্মা ইবা হাইতে একদম ফালতু হইতে ফালতু, মানে হইল্লে ফালতু হইবার মতন, এক্কানাও মজা ন আছিল। কিন্তু এই ফিশ পপকর্ন ইবে কিন্তু যথেষ্ট মজা আছিল। আর এন্ডে ভিতর হনো কেঁডা টেঁডা ন আছিল, কি মাছ দিয়ে হনো হবু। হাইতে একদম সেরকম লাইগ্যে, উদ্দি অইলো দে ক্রাঞ্চি, ভিতরে একদম সফট সফট। তো বউত মজা লাইগ্যে সস ইবের লই, গার্লিক সস যেবে দিয়ে ইবের লই, আঁরা হাই টাই ফেলাইলাম, একদম ফেট ন ভরে, মন ভইজ্জে দে আর কি। আর এই দুইয়ান হানার দাম লইয়ে দে ইতারা 500 টিঁয়া, কিন্তু টিঁয়া অনুযায়ী হানার কোয়ান্টিটি কিন্তু বউত হম। বিকাল অই গেই গই প্রায়, আঁরা হাইতে হাইতে 4টা বাইজ্জে হানা ইন। তই যাই হোক, মন ভরিয়েরে হাইলাম, ফেট ন ভরিলো। আর ইন্দি কিন্তু সেরকম সেরকম পেস্ট্রি আছে, হাইতো মনে হদ্দে এন গরি ন, কিন্তু ন হাই। কারণ আঁত্তে হাইতো মনে হদ্দে কি আইসক্রিম, ঠান্ডার ভিতর আঁত্তে আইসক্রিম হাইতাম বেশি ভালো লাগে। এন্ডে তো সেই লেভেলর আইসক্রিমর ফ্লেভার দেহিয়েরে তো আঁর মাথা টাথা চক্কর মারি উইট্টে, ইচ্ছে গরের দে বিয়াক ফ্লেভার হাই, কিন্তু ইতারা এক ফ্লেভার ছাড়া ন দের। ইন অইলো দে 150 টিঁয়া লই ফেলিয়ে, এক cup ice cream 150 টিঁয়া অইলে, আহারে, আঁই তো ফুল এক বক্স ফাইতাম ice cream in. যাই হোক, আইসক্রিম কিন্তু সে মজা আছিল। আইসক্রিম হাইতে হাইতে বাড়ির উদ্দেশ্যে রওনা দিলাম। আর আঁর ব্লগ ইবে এদ্দুরই, বেগ্গুনে ভালা থাইবেন, সুস্থ থাইবেন, খোদা হাফেজ, টাটা, আসসালামু আলাইকুম।